ส้มผัก มีทุกอย่างเลยเนาะ ส้มผักเสี้ยนนี่เนาะ ส่วนมากคนมักกินดี ส้มผักเสี้ยนนี่ กินกับป่นกับแจ่วเนาะก็ได้ แต่งามๆ เนาะ ผักสด เห็นลูกหลานแบกกันมา โอ้ มาขาย ขายถั่วดิน โลจักบาทละนี่ โล 40 บาทเนาะ ถั่วดิน เอาบ่ เนี่ย ถั่วดินสดเนาะ ถั่วดินสด ถั่วดินดิบ ถั่วดินสด ลงฟิตเมื่อวานนี่ บ่ได้ต้ม บ่ได้ต้ม ยังไม่ได้ต้ม เอาไปต้มเอง จ้า เนาะ ยังไม่ได้ต้มเลย โลละ 40 บาท ฮะ 20 บาทบ่ ลูกค้าเพิ่นสั่งละ 20 บาทว่าเนาะ 20 บาทก็ขายโล 40 แถมให้อยู่เนี่ย อุ้ย ปูโคก ปูโคกแม่ กล้วยหวีละ 30 บาท กล้วยหวีละ 30 บาทเนาะ อันนี้ 20 บาทบ่นี่ ทางนี้ อันนี้ 20 บาทบ่เนาะ กินกระเพาะเนาะ พอดี เออ กินผู้ใดเป็นกระเพาะลำไส้เนาะ กระเพาะลำไส้ เขาเจ้าสิเอาไปต้มกินกับข้าว มื้อหนึ่งสามเวลา พวกเขาเจ้าเป็น สิกินหยังบ่ได้เลย จะลูกกลัวถิ่ม แล้วก็จะมากินอันนี้ว่าซั่นว่าเศร้าว่าซั่น เออ ข้อยไปแก่จอแก่ล่อให้ข้อย ผู้บ่อยากได้หยัง อยากได้แต่กล้วยน้ำว้า เออ เอาไปหยัง ผู้เป็นเพื่อ เอาไปแก้กระเพาะละวะ เออ อันนี้ถั่วเพิ่นก็มีเนาะนี่ นี่ไม้กวาด ไม้กวาด ไม้กวาดนั่น อันนั้นตาลบ่นี่เนาะ แนวนี้นี่เนาะ จักบาทล่ะฮะ 60 บาทเนาะนี่เนาะ ไม้กวาด ไอ้ฝอยตาลหั่นนะนี่เนาะ เพิ่นมาทุบเอาแล้วก็มาเฮ็ดไม้กวาดเนาะ 60 บาทเนาะ ทน เออ ปัดหม่องใดแปนหม่องนั่นแล้ว โอ้ แม่ค้านี่เนาะ ปัดหม่องใดก็แปนหม่องนั่น ไม้กวาดนี่เนาะ ทางนี้เพิ่นขายหยังเนาะนี่ ก็คือกันเนาะ เราไปเก็บในสวนบ่มา คือมีหน่อยเนาะนี่ นี่เนาะ ในสวน ไปเก็บมาขายเนาะ หอยนี่ หอยเรือบ่ หอยเรือ หอยเรือ เออ ในกบก็มีตัวใหญ่ กบก็มีตัวใหญ่ โอ้ นี่มันเนาะ ถุงจักบาทล่ะนี่ ถุงละ 80 โล ถุงละ 80 โล 160 เนาะ หอยเรือเนาะ สองถุงโลหนึ่งจ้ะ เออ สองถุงโลหนึ่ง ถุงละ 80 บาทเนาะ ครึ่งโล หน่วยใหญ่ๆ เลยเนาะ มันยังไต่อยู่นี่ สดๆ ยังเป็นอยู่